अरे आकिल न हो गाफिल, तुझे दुनिया से जाना है। अरे आकिल न हो गाफिल, तुझे दुनिया से जाना है कि एक दिन अपना चेहरा खुदा को भी दिखाना है, कि एक दिन अपना ठिकाना जन्नत को बनाना है। मौत को समझा है जाहिल इख्तिताम जिंदगी, दर हकीकत मौत है सुबह दवा में जिंदगी, दर हकीकत मौत है सुबह दवा में जिंदगी। এটা মনে করিয়েন না মৌতের মাধ্যমে আপনার জীবনের পরিসমাপ্তি ঘটলো, মৌত হয়ে গেল মানে আমি শেষ হয়ে গেলাম, আমার আর পরের কোনো কিছুই নাই। দেহ একদিন মাটি হয়ে যাবে, আমার দেহ মাটির সাথে মিশে যাবে, আমি নিস্তেনাবুদ হয়ে যাব। বিষয়টা এমন না, আমার মরণের পরে এমন একটা জীবন আমার আছে যে জীবনকে কবিতার ভাষায় বলল